టీమిండియా కెప్టెన్ విరాట్ కోహ్లీ సారథ్యంపై మాజీ బ్యాట్స్మెన్ మహమ్మద్ కైఫ్ సంచలన వ్యాఖ్యలు చేశాడు. విరాట్ కోహ్లీ సారథ్యంలో జట్టు కూర్పు అంశంలో క్లారిటీ ఉండదని, ఎప్పుడు ఎవరికి ఎందుకు ఉద్వాసన పలుకుతారో కూడా తెలియని స్థితిలో ఆటగాళ్లు ఉంటారని తెలిపాడు. జట్టు ఎంపిక విషయంలో కోహ్లీ అండ్ కో ప్రస్తుతం ఫామ్లో ఉన్న ఆటగాళ్లకే అధిక ప్రాధాన్యమిస్తారని, గతంలో ఇలాంటి పరిస్థితి ఉండేది కాదని చెప్పుకొచ్చాడు. తాజాగా స్పోర్ట్స్ తక్కి ఇచ్చిన ఇంటర్వ్యూలో విరాట్ కోహ్లీ కెప్టెన్సీపై మహమ్మద్ కైఫ్ అసంతృప్తి వ్యక్తం చేశాడు. ఇలా స్పష్టత లేని ఎంపికల కారణంగానే విరాట్ కోహ్లీ ఇప్పటి వరకు ఒక్క ఐసీసీ టైటిల్ కూడా గెలవలేకపోయాడని చెప్పుకొచ్చాడు. ఆటగాళ్ల నిలకడైన ప్రదర్శనని గతంలో పరిగణలోకి తీసుకునేవాళ్లు, కానీ ప్రస్తుత కెప్టెన్ మేనేజ్మెంట్ అలా కాదు. ఇప్పుడు ఎవరు ఫామ్లో ఉంటే వారినే తుది జట్టులోకి తీసుకుంటారు. అందుకే సూర్యకుమార్ యాదవ్, ఇషాన్ కిషన్ లాంటి వారికి అవకాశాలు వచ్చాయి. అదేవిధంగా శిఖర్ ధవన్, రోహిత్ శర్మ కొన్ని మ్యాచ్లు మిస్ కావాల్సి వచ్చిందని కైఫ్ తెలిపాడు. కైఫ్ చెప్పినట్టుగానే ఈ ఏడాది ప్రారంభంలో ఇంగ్లాండ్తో టీ20 సిరీస్లో శిఖర్ ధవన్ని తొలి మ్యాచ్ తర్వాత పక్కన పెట్టారు. రోహిత్ శర్మకి కొన్ని మ్యాచ్లు విశ్రాంతినిచ్చి సూర్యకుమార్ యాదవ్, ఇషాన్ కిషన్లకి కోహ్లీ అవకాశం ఇచ్చాడు. అయితే కోహ్లీ ప్లాన్ వర్కౌట్ అయింది, కానీ ధావన్ చేసిన తప్పేం లేదు. ఇప్పటికీ ఈ తరహా సెలక్షన్నే కోహ్లీ చేస్తూ ఉన్నాడు. ఇక సౌరవ్ గంగూలీ కెప్టెన్సీతో కోహ్లీ సారథ్యాన్ని పోలుస్తూ గంగూలీ తన జట్టుకి ఎంతో మద్దతునిచ్చేవాడు. కొన్నిసార్లు ఆటగాళ్లు విఫలమైనా కూడా మరో అవకాశం ఇచ్చి మంచి ఫలితాలు రాబట్టేవాడు. మీ వెనుక నేనున్నానంటూ తనదైన క్లాసిక్ స్టైల్తో తుది జట్టుని ఎంపిక చేసుకునేవాడు. అది నాయకుడికి ఉండాల్సిన లక్షణం. కానీ కోహ్లీ అలా కాదు. ప్రస్తుత టీమిండియాలో జట్టులో ఎవరికీ సుస్థిర స్థానమంటూ ఉండదు. ఈ విషయాన్ని మనందరం ఆమోదించాలి. గత ప్రదర్శనని పరిగణలోకి తీసుకోకుండా 1-2 మ్యాచ్ల్లో రాణిస్తే వారినే ఎంపిక చేసుకుంటాడు కోహ్లీ. అయితే దీర్ఘకాలంలో ఇలాంటి నిర్ణయాలు తీవ్ర ప్రభావం చూపిస్తాయి. బహుశా ఇలాంటి వాటి వల్లే తను ఇంతవరకు ఒక్క ఐసీసీ ట్రోఫీ కూడా గెలవలేకపోయాడు. ఏదేమైనా ఒక కెప్టెన్గా ఎన్ని ఇంటర్నేషనల్ టైటిల్స్ గెలిచారన్న దానిపైనే ఎక్కువగా హైలైట్ చేస్తారని కైఫ్ చెప్పుకొచ్చాడు. ఇక కైఫ్ చెప్పినట్టుగానే 2019 వన్డే ప్రపంచ కప్కి ముందు కోహ్లీ సేన ఆటగాళ్లతో మ్యూజికల్ చైర్ ఆటాడింది. 4వ స్థానంలో రహానే, రాయుడులని ఆడించి చివరికి సరైన ఆటగాన్ని ఎంపిక చేసుకోకుండా మెగా ఈవెంట్కి మూల్యం చెల్లించుకుంది.